และแหมศพนึ่งก็วัดใหม่ผาขาว อำเภอแจ้ห่มเฮานี่นะ ตำบลวิเศษกะฮะ วัดใหม่ผาขาวนี่นะ ก็จะทำก๋านเลิกซากส่งสการ นี่ แหมในวันตี้ 30 เดือนธันวา ก่อนปี๋ใหม่เปลี่ยน พ.ศ. นะ วันนี้เฮาก็มาปะ เฮาก็มาปบกั๋นในนาม FM 106 เดี๋ยวก่อนเน่อ บิดหน้าพัดลมกำ บ่ใจ้ อัน อยู่ไก๋ อันนี้ก็บ่ใจ้ระบบอันนี้นะ รีโมทนะ เนี่ย ระบบไมค์ซาวด์เนี่ย นะ เพราะลมมันเข้ามาใก้เฮาเกินไป เสียงมันจะได้ยินบ่ชัด ศรัทธาตังหลาย วันนี้ถ้าคนใดได้ยินชัด ชัดจะใดก็ตั๊กเข้ามาบอกได้เน่อ ตี้ไหนขัดข้อง เฮาก็โทรเข้ามาหากั๋นได้ ถ้าว่าจะหื้อบอกเบอร์โทร ก็หื้อบอกอย่างเก่าน่ะนะ อาตมาภาพวันนี้ก็จะได้บอกได้อู้ได้จ๋า มาในแนวเก่าอู้จ๋ากั๋น เพราะถ้าถามต๋ามสถานีวิทยุของเฮานี่ ถ้าว่าคนใดได้ผ่อต๋ามเฟซบุ๊กไลฟ์ เฮาก็จะได้หันหน้าหันต๋ากั๋น ก็ยังว่านะ หันกั๋นหน้าตุ๊เจ้า ถ้าว่าเฮาฟังกั๋นต๋ามวิทยุทั่วไป ก็ยังว่านะ ได้ยินก้าเสียงนะ อี่ป้ออี่แม่เน่อ เฮาก็ได้ยินก้าเสียงกั๋น ได้หันหน้าหันต๋ากั๋น ถ้าคนใดเข้ามาตางเฟซบุ๊กไลฟ์ เฮาก็จะได้หันหน้าหันต๋า ไหว้สานะครับเน่อ ไหว้สานักๆ ไหว้สาหลายๆ นะ ตึงญิงตึงจายคนฟังกู้ผู้ ตี้ไหว้สาตะกี้ นี่ ตุ๊เจ้าเปิ้นมาจ๋ากาอู้ ส่งข้อความหมายตั๊กบ่าเดี่ยวนี่นะ เขาไหว้ขอสาเหมือนกั๋นครับ นะ ไหว้สานะครับ นะ ได้อู้จ๋า ปากตานเข้ามา FM วันนี้ได้อู้ได้จ๋า เฟซบุ๊กไลฟ์มา หันเฟซบุ๊กไลฟ์มา อู้จ๋าปากตาน หันหน้าหันต๋ากั๋นแหมซ้ำลู่วันนี้ นะ ก็ปิดได้ติดแล้ว เฮาก็ได้อู้เรื่องเดือนยี่เป็ง เป๋นตี้แล้วไปแล้ว หวัดดี เจริญพรเน่อ ติดตะแล้ว ผูกไปวัดเจียงมันก็ว่านะครับ ถ้าจะได้ไปอยู่นี่ผมนะ ก็ถ้าจะได้ไปอยู่ ความจริงเปิ้นบ่ได้นิมนต์ก็นะ แต่เฮาไปกั๋นไปแอ่วไปร่วมไปแวะไปแอ่ไปผ่อเปิ้นนะ ก็ขอนมัสการไหว้สานะครับเน่อ ท่านพระอาจารย์ครับ คืนแลงนี้ คณะสงฆ์อำเภอแจ้ห่มเป๋นเจ้าภาพ กู้คู่กู้คนก็จะได้ไปปะไปปบกั๋นหั้น ก็ยังว่านะ นะครับ บางคนเปิ้นก็มาขอหื้อเฮาอัดเสียงนะ อู้จ๋าปากป้อง เป๋นเสียงสปอต เปิ้นก็โทรมาถาม เอา จะเอาก้าตั๋วหื้อบ่เอา เป๋นหื้อกั๋นฟรีๆ เนี่ย อัดส่งกั๋นไปบ่ได้เนี่ย แต่วางนี้ ยังว่านะเนาะ เออ โต้ เฮากะเตด เฮากะลงเพลงมันมีก๋านหาเสียงเนาะ นะครับ แต่ว่าก็ช็อตอัดไปหื้อเปิ้น ปรากฏว่ายังว่านะ อัดได้ตึกเกิ่งตึกก๋าง รถหาเสียงเปิ้นมาเบอร์ 1 เบอร์ 1 ส่งไปหื้อเปิ้นแล้วปุ๊บ เออ โต้ โทรมาถาม ยัง เอ้า เบอร์ 1 เบอร์ 1 เสร็จประเภทนี้ อีหว่า เดี๋ยวก็เสียงเปิ้นนานนั้นเนี่ยมะ กิ๋นแก๋งจิ๊นจะไปลืมแก๋งป๋า อยู่ห่มจายคา บ่ได้ลืมห่มจอง ของเบอร์ 2 ตึงเบอร์ 1 เบอร์ 2 อะ ทุกวันนี้ สมบัติเฮาไก๋ตาง ไก๋ไป ไก๋มา บัดโธ่ เสียงติดไปปู๊นเนาะ ว่าจะอัดทำไมเด็กก็ ว่า บาดโธ่ เอี้ย ก็ได้หมด ถ้าจะอัดก็อัดได้ แสดงว่ามันมีเวลาเต๊อะเนาะ ญาติโยมตังหลาย วันนี้ แต่ว่าติดแล้วเนาะ ติดแล้วตี้เฮาได้อู้กั๋นไปก็เรื่องก๋านเตดน้ำเตดธรรมเดือนยี่ ก็ยังว่านะ ช่วงนี้ช่วงเทศกาลเนาะ วันเพ็ญเดือน 12 น้ำก็นองเต๋มตลิ่ง หมู่เฮาตังหลาย ตึงจายตึงญิง สนุกกั๋นจริง วันลอยกระทงก็เสร็จสิ้นไปละ บางพ่องก็ยังว่านะ บางตี้บางบ้านบางแห่ง ก่ำจะมีลอยกระทงอย่างเดียว เปิ้นมีลอยสะเปาโล สะเปานี่เปิ้น ถ้าเปิ้นลอยนี่ เปิ้นลอยวันออกพรรษาวันนึ่ง วันตี้พระพุทธเจ้าเสด็จจากสวรรค์เมืองแมนแดนตาวติงสานะ ออกมาหาแม่เจ้า เอาไปโผดพระแม่เจ้ามารดา อันมรณะกรรมเจียรจาก จากมนุษย์โลกโลกา ไปเกิดอยู่บนสวรรค์จั๊นฟ้าเมืองแมนแดนดาวดึงส์ ก็คือสวรรค์จั๊นตี้สอง นี่ พระพุทธเจ้าก็ไปผาย ไปโผด ไปโปรดพระมารดา เถิงเวลาก็เข้าพรรษาหนึ่ง พรรษาเต๋มๆ แล้ว แล้วบ่ พระพุทธเจ้าก็ลาเทวบุตร ลาเทวดา ลาละเน่อ วันพูกข้าจะออกพรรษาละเน่อ จะปิ๊กอยู่โลกมนุษย์ละเน่อ เทวบุตร เทวดาก็ปากั๋นลงมาส่ง วันเทโวโรหณะหันโต ทะทะโท ดลบันดาลคันไดแก้วอยู่ตังก๋าง เงินทองอยู่ข้าง อยู่คนละปาง นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เสด็จลงมามีต้าวมหาพรหมก๋างจ้องก๋างฉัตร เตวดาพญาอินทร์มันก็อุ้มบาตรลงมาส่งพระองค์สมเด็จสัมมาสัมพุทธเจ้าโล เจ้าบ้านเมืองสังกัสสะนครก็ยกมือไหว้ก็ไปมือสา หันกั๋นตึงบ้านตึงเมือง สามโลกเปิดหมด มนุษย์โลกก็ได้หันเตวบุตร ได้หันเตวดา ไปปอก้มลงไปปื้นแผ่นพระสุธา แผ่นดินอากาศงาด ปาดโธ่ ขะลึ่ง ขะลึ่ง เอ้ย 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 เป๋นหยังจะเปิ้นนรกตึงนั้น โดหันกั๋นหมด นี่ศรัทธาตังหลาย มันใจ้สะน้อย รู้ฤทธานุภาพขององค์สมเด็จสัมมาสัมพุทธเจ้านี่ พระพุทธเจ้าของเฮานี่ ศรัทธาตังหลายก็สามารถดลบันดาลหื้อปรากฏจดเจือ ได้ฮู้ ได้หัน นี่ศรัทธาบรรดาป้อแม่ปี้น้อง เทศกาลเทโวโรหณะเสร็จสิ้นลงไปแล้ว สุดท้ายก็มาปะมาปานเสร็จไปนี่ กี่วันก็ยัง ก็เดือนยี่เป็ง เดี๋ยวนี้อู้ไปตะแล้ว อู้ไปเมื่อติ๊ดตะแล้วเนาะ มันก็ฟังธรรมหลวงกั๋น บางตี้บางแห่ง เปิ้นก็มีลอยกระทงแก๋มกั๋นเข้าไปตวย แห่กลมฉาย เป๋นดีม่วน เป๋นดีงาม อย่างว่านะ สมัยมันเดี๋ยวลืมกั๋นไปแหมหมดละ นัยยะของก๋านแห่กลมฉายคืออะหยัง เต้าตี้เฮาหันมาแต่ก่อน สมัยแต่ก่อนดั้งเดิม แต่เดิมตี้ ก๋านแห่กลมฉายนี่จะแห่เวลาเนี่ยนี่ พอแห่ไปเถิงวัดแล้วปุ๊บ หื้อสัญญาณละโล แห่ออกบ้านออกจองไป สบายดีครับ เจริญพรเน่อ แห่กั๋นออกบ้านออกจองไป มุง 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 มุงแฉ่ มุง มุงแฉ่ มุง มุงแฉ่ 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 มุง แห่กลมฉายลอ เปียบไปเถิงวัด อะเลอ จับพอดีโล ทุ่มป๋ายนี่ 6 โมงป๋ายทุ่มนี่ เออ ตี๋ก๋องปู๋จาละ ตำ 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 ตุ๊บตุ่ง ตะตุ๊บตุ่ง ตุ๊บตะตุ่ม ตะตุ่ม ตะตุ๊บตุ่ง บ่ตึกเสียงเปิงหมดโล เนี่ยหยังเถิงไปแห่ไปต๋อนนี้หัวค่ำ ไปปู๋จาธรรม ปู๋จาธรรมหยัง อานิสงส์ต๋ามพระตี้ อานิสงส์ต๋ามพระตี้ปุ๊บ บางวัดเอาแม่กาเผือก ทำแม่กาเผือกขึ้นซ้อน อานิสงส์พระตี้ก็มี หลังจากอานิสงส์พระตี้ลงเนาะ เอาแม่กาเผือกเขาเตศน์ นี่ เปื้อเปิ้นไปแห่ เปื้อสักการะ เปื้อไปปู๋จาพระตี้นะ ความจริงสมัยแต่ก่อน 108 แก่นเนาะ เอาเป๋นหมอก ก็คือหยัง ต๋างดวง พระคุณพระพุทธ 56 คุณพระธรรม 38 คุณพระสงฆ์ 14 เนาะ บ่ตึงว่าแล้วมันก็ คุณพระพุทธ 56 คุณพระธรรม 38 คุณพระสงฆ์ 14 คุณปลาหมึกจี่เสียบ 10 บาท เออ เรื่องนี้เปิ้นโล เออ มันขายแต่เปิงเปิ้นงานวัดงานวานี่ ขายหยัง ปลาหมึกปิ้ง นี่ ไม่ถึงไม่ 10 บาท ซื้อแล้วหมดจะเอาจุ๊บ น้ำจิ้มเผ็ดกับน้ำจิ้มหวาน เฮโล นั่นน่ะ ถามมันหมดดู แม่นก่อ แม่น เป๋นใผเปิ้นมาตักถามเข้ามาตางเฟซบุ๊กไร้ จ๋ำข้าน้อยได้ก่อหลวงพี่ ใผผู้ใดตังใดนี่ เฮามันน้อยเฮ้ย เฮาก็ผ่อหาก็บ่หันที ถ้าฮูปมันใหญ่ๆ กว่านี้ก็บอกกะเฮียมดีกะว่าเป๋นใผ แห่เข้าไป ศรัทธาบรรดาป้อแม่ปี้น้อง เปื้อไปปู๋จา นะ ปู๋จาหยัง ปู๋จาธรรมอานิสงส์พระตี้ลอ เอ้อ อานิสงส์ อันนี้ปู๋จาธรรมพระตี้ตี๋นก๋า บางตี้ก็เตศน์ธรรมแม่กาเผือกเข้าไปตวยแหม มันตึงเปิงเปิ้น นะ แห่กลมฉายเข้าไปเลยสักจ๋ำล่ำนี่ สักบึดนึ่งใก้จะเตศน์ธรรม ธรรมวัน 14 นะ อานิสงส์ปิฎกะแล้ว แห่กระทงเข้าไปมันตึงเปิงหมดโล มง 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 ป้อเต้อ ฟ้องก็ร้องเพลง วันเพ็ญเดือน 12 น้ำคะนองเต็มตลิ่ง เราตังหลายใจ๋เย็น ป้อเต้อ เสียงแหบเผ้า ป้อเผ้าออก ออกลำโพง ลำโพงเบนซ์เพลนั่น โต้ เอาติดแจ๋งล้อเหีย แห่กั๋นมา สนุกกั๋นจริง วันลอยกระทง ลอย ลอยกระทง ลอย แล้วปะโธ่ เหีย เอาก็บ่ อยู่หันฟัง เสียงเขาจะแห่มาแล้ว มันตึงเปิงหมดล้อ ยากบึดนึ่ง อานิสงส์ปิฎกะ ลงสักบึด ไหว้สาครับ ต้านพระอาจ๋ารย์ครับ ไหว้สาครับ ตึงเปิงมัน หยักขบวนเข้ามาวัด ตุ๊พระก็ลงธรรมพอดีเลย อานิสงส์ปิฎกะสัญญาณ ติงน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 ง แต่ละละแต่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 ละละแต่แต่แต่ ถึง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  โตโตแห่ไปตึงอยู่เจ้งวิหารนั่นโล โตแห่ปาดแห่แหนไปตึงเปิงวะเนาะ โตโต แม่นก่อสาระแหน อันนี้ป้อครูสาระแหนมันซ้ำเน่อ เปิ้นก็มาฟังมาผ่อนี่ สาระแห่เนี่ยมันอยู่แจ้งวิหารอารมณ์ อยากทำลงปุ๊บ แห่ปั๊บ ตึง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  กระทงเนี่ยเข้าจุแล้วหมด โอ้ คนเฒ่าคนแก่ตี้นั่งอยู่บนวิหาร อ้าว ตังหมดตังมวล กลับหลังหันเนี่ยเต๊อะ ป้ออาจ๋ารย์เวรก๋านกระทง โอ้ มันตึงม่วนเปิ้นโลด สักเก กาเม จารูเป คิริสิขะระตะเต จันตะลิเข วิมาเน ปะตึงเปิงเปิ้น ศรัทธาบรรดาป้อแม่ปี้น้อง เถิงแล้วหมด ว่ากำหมู่นั้นถวายกระทง ยอยกไหมตานแล้วหมด อ้าว คนเฒ่าคนแก่ทุกคนลุกไปไหน ปู๊นดำหัวใส่สตวง อ้าว อันตี้เป๋นข้าวตอกดอกไม้ ผ้าตีบตี๋นก๋า เอาใส่กระทงแหมอันนึ่ง อันนี้สุมมาพระแม่คงคา นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง สุมมาพระแม่คงคา บอกกล่าว บอกกล่าว ตี้เกยใจ๊น้ำใจ๊หยังต่างๆ นั้นนะ เอาขี้เหอะ เอาหยังขว้างลงแม่น้ำ พ่องก็ไปสุมออกสุมมากั๋นหั้นนะลูก นมัสก๋านครับ โอ้ อันนี้เจ้าหน้าตี้เปิ้นเน่อ น้องนัท กับผู้ดูแลก้องลิงก์จ้วยเหลือ เจริญพรนะ ความสุข ความเจริญเน่อ โยมแม่พิสมัย วันนี้ก็ได้มาปะมาปบ ตังเจ้าห่มนี่มีก๋านลอยสะเปา มีกั๋นนะครับ อาจ๋ารย์ครับ แต่ยังว่านะเนาะ เปิ้นลอยเป๋นวัน อันนี้เป๋นเหีย เปิ้นลอยสมัยมันเดียว ตังเจ้าห่มนี่ ถ้าเป๋นตังในเวียง ตังหลง บ้านตา บ้านฟ่อน จมปู หมู่นี่เปิ้นจะลอยกั๋นในช่วงวันออกพรรษา แต่ตังเจ้าห่มนี่วันลอยกระทงนั่นเลยนะครับ แป๋งสองอันก่อนโลด สมัยแต่ก่อนผมเป๋นละอ่อนนี่นะ แป๋งเป๋นสองอัน สะเปาอันนึ่ง กระทงอันนึ่ง อันตี้เป๋นสะเปาใส่ครัวสะปะสะเปดเน่อ ในสะเปาหั้นก็มีกระสะตวงแหมอันนึ่ง เอาไว้สะเดาะเคราะห์ อันตี้เป๋นกระทงน่ะก็มีผ้าตีบตี๋นก๋า เอาใส่ตวยกั๋นหั้นเก่านะครับ มีอยู่ตวยกั๋นสองอย่าง และก็สมัยมันเดียวก็ยังว่านั้นเน่อเนาะครับเนาะ ของหมู่นี้มันควรจะหาย คนเฒ่าคนแก่ก่ำล่ำเยียะ คนหนุ่มมาเยียะ บางบ้านก็สะเปาหุ สะเปาหัว อยู่ไก๋ๆ ผ่อปะโต้ ซื่อเสียดอย่างแมวขูดเป้า อยู่แมวขูดเป้าก็มี เนี่ย เอากระดาษคำเขาติดตี๋ฝาเป๋นขอบเนี่ย เอาไม้เขาปักตังก๋างเป๋นไม้กระโดงเหียเนี่ย เอาเจียกเขาเขิงหัวเขิงหางเนี่ย เอาธงก็ใส่เนี่ยนะครับ บางตี้ก็มีอยู่ของเก่า อย่างบ้านผมนี่ปี๋นี้กระสะเปาหายอะ เรียกกระทง นี่ อย่างบ้านตรงข้า วัดตรงข้าก็ยังมีอยู่ บ้านเปิ้นบ้านใหญ่ คนหลายมาจ้วยกั๋นแป๋ง แน่ มันก็มีอยู่นะครับ นะ เดี๋ยวนี้ยังว่าก็ก๋ายเป๋นลอยกระทงมีเหียนะครับ อย่างก็ว่าก็แป๋งของใผแป๋งของมัน สมัยแต่ก่อนยุคผมเป๋นน้องอ่อนนี่ เฮาอยู่ขัวแต๊ ขัวตาด ผ่อนี่ เปิ้นเอาไปลอยเหนือขัวโลด โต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  เฮาอยู่บนขัว ผ่อกระทงไหลลงน้ำนี่ มันตึงเปิง มันโตโตยาวเหยียดนะครับ ไฟมองๆ แมงๆ อะ เดี๋ยวมีแล้ว แม่เอ้ย สะตงใหญ่อัน กระทงใหญ่อันเดียวเนาะ แห่เปิ้นไป บางปี๋สมัยแต่ก่อนก็แป๋งเป๋น อันนี้กระทงใหญ่ บางปี๋เปิ้นก็แป๋งเป๋นเฮือสุพรรณหงส์ก่อนนะครับ สะเปา กับสะเปาเนี่ยนะ แป๋งเป๋นเฮือสุพรรณหงส์ มีหั้นปี๋หนึ่งแป๋งเป๋นหงส์ยืนซ้ำโล อ้าวโธ่ ยังว่านั้นนะกะ แป๋งแป๊แล้วก็ยังว่านะ บางปี๋ก็น้ำจะนัก บางปี๋ก็น้ำแม่ บ้านเฮาเป๋นน้ำแม่ย่อย แม่สอย แอมจะเป๋นน้ำแม่ใหญ่ แต่ว่า เอาไปลอยกั๋น หามหงส์ยืนไปตั้งก๋างน้ำ ตั้งขาด ขาด ขาด ปาดโธ่ เฮียกะ น้ำก็ตั้งล่องไปจนนั้นละ ปะเต้า เป๋นชั่วโมง กว่าจะป๊น กว่าจะป๊นต้าน้ำดอนทรายนี่ เนี่ยนะครับ แล้วสมัยเดี๋ยวนี้ เฮาก็ยังว่านะเนาะ ของทันสมัย แป๋งแป๊บกเขาใส่ หามไปตึงหั้นก็ยกเขาใส่แป๊เมีย ยู้ล่องน้ำตึงปื้นตึงตั๋ว ไหลหายกิ๊ดหายกิ่วโล เดี๋ยวสมัยเดี๋ยวนะครับ มันเป๋นกระทงมันน้อยมันเบาเนาะ เนี่ยนะครับ ประเพณีบางอันก็เหลืออยู่รถตังเพ่นะ ตังตะวนแม่สุขอันนี้นี่ บางบ้านนี่ก็เจ้าตี้ทำมาโล ยังว่านะ สมัยเดี๋ยว มีวัดดีแต่เจริญพรเน่อ คุณโยมแม่เพ็ญศรี วันนี้มาปะมาปบกั๋นนะครับ ครับผม เจริญพร มาฟังกั๋น โทรหากั๋นอยู่ บ่เกยละเกยขาด วันนี้ก็ยังว่านะครับ เดี๋ยวสักบึดนึ่งก็จะไปศพตุ๊เจ้าอยู่นะครับ จะเผาวันพูกนะ เมื่อคืนนี้นะ คณะสงฆ์อำเภอแจ้ห่ม ตึงหมดตึงมวลก็ไปรวมกั๋นนะ ผมก็ได้ฮับหน้าตี้ อย่างว่าเฮาทำงานก๋องงานเลขา เปิ้นก็ป๋งเฮาขึ้นเตสน์แถม เนี่ยนะครับ จะใดก็บ่ดีเนาะ ปี้ฮู้สอง น้องฮู้นึ่ง จ้วยเหลือกั๋นไปนะครับ เปิ้นฮ้องเฮาไปใจ๊ เปิ้นไว้ใจ๋เฮาก็จ๋ำเป๋นได้เข้าหากั๋น ก็ขุมหลุ่มลากั๋นไว้ วันนี้ก็เผาไปโต๋นนึ่งโลนะครับ แต่คืนนี้บ้านเฮานี่ก็มีงานศพ ตะกี้เอาไปเผามีเที่ยงป๋าย ก็เคลื่อนย้ายย้ายออกจากในหมู่บ้าน จุงกั๋นล่องตางไป ไปสู่บ้านแม่สุข ปะหิ้วหลวง สามหมู่บ้านนะ ส่งสการตานคาบตี้หั้น ปิ๊กมาปุ๊บก็จะมาศพตุ๊เจ้าแหมแล้ว เมื่อคืนนี้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ช่วงนี้เนาะ ก๋านงานสะปะสะเปด งานวัดงานวา งานเทศกาล ก่ำลังหันแล้ว อย่างกับตุ๊เจ้าได้อู้ไปนะ ก็ประเพณีลอยกระทง บางวัดก็เยียะเถิง 2 วันกั๋นโล วัน 14 วัน 15 บางวัดซ้ำฮ้าย บัดนี้บืนบ้านกว้างๆ วัน 13 ค่ำนี่ เปิ้นฮ้องว่าวัน 13 นี่เนาะ เฮียนตานเข้าแล้วนะ เฮียนตานตะวันแลงสะหน่อยเข้าละ แห่กั๋นมาละ นี่ ปี๋นี้วัดเฮานี่ก็มีอยู่เฮียนตานห้าหลัง พระครูเฒ่าสองหลัง อาตมาภาพตุ๊เจ้าหนุ่มเตสน์แห่สามหลัง นี่ แต่ก็ยังว่านะ เฮาคนเดียวหมดตึงห้าหลัง โอ้ หลวงพ่อเฒ่า จะเอากั๋นมา เอาไปแจ้งข้าว มากิ๋นข้าว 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 ยามข้าวพอดีเนี่ย เออ จะกิ๋นข้าวพอดีกั๋นวันนี้ จะนั่งกิ๋นข้าวกั๋น ซ้ำมาจั๊ก อย่างก็กิ๋นไปลืมแก๋ง อี่แม่ซ้ำมากิ๋นห่อนึ่งป๋า ก็จะแจ้งข้าว กิ๋นห่อนึ่งป๋าแล้ววะเนี่ย โอ้ย ซ้ำมากิ๋นห่อนึ่งป๋า ซ้ำมาตั๊กเปิ้นว่าอย่า โอ้ อย่ามาตั๊กตะยามแต่ว่า โอ้ ม่วนเลยกั๋นนี่นะ วันนี้ม่วนแล้ว วันนี้แหละ ก็นั่นนะจ๊ะ มันได้ยินกั๋นมาหลายวันแล้ว นั่น นั่นนะ กะแฮะ กะวางก่อน กะกุ้มงานนั่นงานนี่ วันนี้มันได้ จะเป๋นนี่ออก เอาเอกะ ละเปิ้นมาหลายวันแล้ว เออ อี่แม่ก็ไปตางไหนหายกั๋น บ่ได้ยินเสียง บ่ได้ยินอันนี้ก็สั่งกิ๋นข้าวซ้ำมาตั๊กแถม เอาเป๋นก๋ำลังใจ๋เน่อ เจริญพรเน่อ แม่แก้ว ยายแก้ว เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อ สาธุ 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 อ้าว อันนี้ก็โยมแม่ยายแก้วบ้านกาดโป่ง อันนี้ก็หื้อก๋ำลังอกก๋ำลังใจ๋ จ้วยเหลือเป๋นมหาอุบาสิกา ฮ่วมกิ๋นฮ่วมตานกั๋นมาตลอดเน่อนี่นะ แม่ยายแก้วนี่ กะเฮาตานกฐินนี่ตวยมาฮอมเฮาอยู่เป๋นสามสี่เตื้อแล้วเน่อ ขอบอกขอบใจ๋ เจริญพรจาดนัก สวัสดี นมัสก๋านครับพระอาจ๋ารย์ อ๋อเนาะ อาจ๋ารย์เจ้า ไปฟังอยู่ เจริญพรเน่อโยมแม่ยาย แม่เรือนบ้านเถินต๋อ อำเภอวังเหนือ จังหวัดลำปางเน่อ ครับ จ๋ำได้กา แม่เหรียญบ้านเถินต๋อ ลองเคาะเนาะ วังเหนือ เถินต๋อ วังเหนือ ลำปาง ชัดเจนดีเน่อ แต่ว่าชัดเจนดีเนาะ สบายดีเนาะ แม่ยายเนาะ อ๋อ ร่างก๋ายสบาย แต่เป๋นอิด ไปไหนไปเปิ้นก็บ่ได้ อยู่กับบ้านน่ะ เออ เป๋นหยังอะ กะอันนี้เนาะ แก้หยังก็บ่ได้ เจ้า เป๋นโรคหืดหอบน่ะ โอ้ หื้อก๋ำลังอกก๋ำลังใจ๋เน่อ เจ้า แม่ก็หื้อกำลังใจ๋อาจ๋ารย์เน่อ เจริญพรเน่อ โยมแม่ยาย เจ้า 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 เจริญพร เจริญพร อันนี้ก็เป๋นแหมท่านนึ่งตี้เปิ้นได้โทรเข้ามา อันนี้ก็เป๋นแม่ยายเหรียญบ้านแสนต๋อ ล่องเคาะวังเหนือ น่ะ หมู่นี้นี่พื้นภาคพื้นเพถิ่นเดียวกั๋น เฮาจะประเพณีคล้ายๆ กั๋นนะ ไหว้สาเน่อ เจริญพรเต๊อะคุณโยมตังหลายผู้หลายต้านตี้ตั๊กเข้ามาผ่อ ตั๊กเข้ามายื้อ ตั๊กเข้ามาอู้ ตั๊กเข้ามาจ๋ากั๋นนะ ในรายก๋าน FM 106.50 ในวันนี้นะ เฮาก็ออกมาตางเฟซบุ๊กไลฟ์ ล่ะ ก็อย่างความจริงก็บ่ใจ้หยังอะ เอาโน้ตบุ๊กไปแป๋ง ฮาร์ดดิสก์บ่ดี กูเตี้ยก็บ่เป๋นหยังสักเตี้ย เอ๊ะ มันยังบ่ฮู้ 10,000 เฮาก็บ่ใจ้ว่าจะซื้ออันนี้นะ โน้ตบุ๊กนี่ ก็เฮาก็นับปี๋ตี้ซื้อมาก็ 11 ปี๋ 12 ปี๋นี่อยู่อะ บ่ฮู้แล้วอะ ลองก็ว่าเต๊อะ เออ มันจะซื้อถูกๆ ลู่ต๋อนนั้น อ๋อ เอาซื้อมาตึง 10,000 ก่อนแน่ ก็ว่าจะมาจี้แต๊จี้ว่า ซื้อโน้ตบุ๊กตึงเตี้ยก็จะซื้ออย่างใดอะ ก็มันใจ๊ฮ่อมบ่เต้าอี้เนาะ ญาติโยม มันเอาไปฮาร์ดดิสก์ ห้องหยังหัวนั่น ตังในมันปู้ๆ เนาะ มันบ่ดี นมัสก๋านเช่นกั๋นครับ เจริญพรเน่อ นมัสก๋านเน่อ เปิ้นตั๊กเข้ามา เต้อ เสียมหน้าปก เปิ้นก็เป๋นฮูปปราสาทนกหัสดีลิงค์นี่ ซ้ำของตี้เฮาหุมกำ หุมหัวปราสาทอย่างกั๋น เปิ้นก็ตั๊กเข้ามาอู้ ตั๊กเข้ามาจ๋า นะ เนี่ย ศรัทธาญาติโยมตัง ก๋านพระอาจ๋ารย์เจ้า มันได้จะได้ไปหันวัดเนี่ย โอ้ วันนั้นกำแดงขึ้นมาสักกำเนาะ วัดกฐิน เจ้า กฐินก็ไปเจอแหมตี้นึ่ง เออ วันนั้นเฮาก็จนกั๋นสองตี้ก่อนนะ ตำเภอเจ้าห่มมานี่ วัดตุ่งตอง ต้านอาจ๋ารย์ณรงค์ชัยแหมตี้นึ่งโล วันนั้นนะครับ และแหมวันนึ่ง และก็แหมอันนึ่ง อันวัดตุ๊เนี่ย วัดตุ่งตองนี่แม่ไปเจอมันกะ เออ ตุ่งตองไปเจอเปิ้นแล้วแหละ เจ้า ไปกิ๋นข้าวตอนหั้นกับเรื่องข้าวตอนหั้นเนาะ เออ วัดห้วยแหนนี่ มันก็พร้อมกั๋น พอดีมันเวลาบ่ายเนาะ วันนั้นวัดห้วยแหนนะ ปอนั้นนั้นกั๋นลวดมาเนี่ย อันนั้น แล้วมีงานหยังแหมเว้ย วันมื้อนึ่งนี่จะไปศพตุ๊เจ้านี่ สองต๋น เผาไปวันนี้ต๋น อำเภอเมืองไม้ เอิ้นอำเภอ อันนี้เจ้าห่ม ตำบลเมืองไม้ปู๊น แล้ววันนี้ของตำบลเจ้าห่มเฮาเนี่ย อันวัดเจียงมาน วันหน้าวันต๋าถ้ามีงานหยังนั้นจะได้ไปเจอกั๋นเนาะ ใค่หันวัดแต่ตั๋วพระอาจ๋ารย์นี่แม่เจออ๋อ เออ ได้เจอตั๋วแต๊แล้วเนาะ เจ้า ไปหันวัดได้ มันหยังวันหน้ามาแอ่วหากั๋นเน่อโยมแม่เน่อ เจ้า เจริญพรเต๊อะ เจ้า อยู่ดีมีสุขนะโยมแม่เน่อ เจ้า อ้าว ต่อไปเจริญพรโยมแม่น้อยบ้านตาดโฮก นั่น ได้ยินเสียงแล้ว เออ ได้ยินเสียงแล้วแหละ เออ ได้ยินเสียงก็ใจ๋ดีอะ เออ บ่ได้ยินกั๋นไปจัดหลายวันเนี่ย ฮะ บ่ได้ยินกั๋นไปจัดหลายวันเนาะ เออ ไปไหนเหรอ โอ้ ก็ยังว่านะ มันยังบึด เฮาก็งานนั่นงานนี่เนาะ วัดตุ๊เจ้าบ้านนอก เออ บ่ละ ไปถ่ายสดแหมละ ฮะ ไปถ่ายสดแหละ หยังกะ จะไปถ่ายสดแหมละ แม่เป๋นก๋ำลังใจ๋นะ เจริญพรเน่อ โยมแม่น้อย เจ้า สาธุ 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 เจ้า เป๋นก๋ำลังใจ๋ สาธุ อ้าว ต่อไปเน่อ ก็ได้หมายมีนะ คุณโยมแม่บัวคำ บ้านหัวทุ่งสามัคคี เจริญพรคุณโยม กราบนมัสการเจ้า แม่บัวคำ เน่อ เจริญพร เจ้า เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ อันนี้แม่บัวคำ บ้านหัวทุ่งสามัคคีเนาะ เจ้า วันนั้นได้เต้าใดก็ วันนั้นได้ 300,000 วันตานเลยได้ 396,000 นะ จะ 396,000 ป๋าย เจ้า ได้จะนักอยู่ ต๋อนนั้นวัดกั๋นตรงๆ ได้แต่เหิมโฮมได้ ก็ว่าเฮาตรงๆ ได้ 500,000 ป๋ายก่อนนะ ได้จะนักเนาะ แซวกั๋นอยู่ เออ ว่างนี่ว่างงานหน่อยค่ะ โอ้ ก็ยังว่านั่นน่ะ มันตึงต๋ามมันน่ะ ว่างก็ว่างบ่แต๊ คนบึดมาหาอันนึ่ง บึดก็มาหาอันนึ่งเหมือนกั๋นเนาะ แต่พระอาจ๋ารย์วันตี้ 11 นี่ไปเจียงใหม่ก่อ ไปนี่ก่อเจ้า ก็ว่าก็เน่อ วันตี้ 11 นี่นะ เฮาฟอสถานก๋ารณ์ก่อนเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจริญพร ขอบคุณครับ คุณโยมแม่ เจ้า สาธุ สาธุ เจ้า สาธุ อ๋อ ก็อยาก เจริญพร สาธุเจ้า แม่ทองสุข บ้านนาดงเนาะ เจ้า เจริญสุข บ้านนาดงเจ้า เจริญสุข เจริญพรนะโยมแม่เน่อ เจ้า ได้ยินเสียงอีกกำก้า บ่ได้ยินจู้ แม่กั๋นโทรฟังหาเจ้าเนาะ อย่างว่าบางก่อนมันบ่มีเวลาออกกำแล้ว ตี้ออกไปก็เป๋นเสียงอัดไปเหีย บ่ใจ้เสียงสดสักกำ อีแม่ว่า โอ้ หายเซ็บหายสอย กั๋นฟังจะได้ก็ได้ วันนี้ก็แหมน้อยมันได้ออกก่อนนะ อย่างนี้จะไปศพตุ๊เจ้า เอ๊ะ มันถ้าเอ๊ะละ เปิ้นเมินลำไปมาออกแหกำก็เอ๊ะกะ โอ้ ว่าก็บ่ได้ยินเสียงสักเตื้ออีกนะ ไปไหนก็บ่ได้ยินเสียง เอ๊ะ พระอาจ๋ารย์มันไปไหนเนี่ย อีกนะ โยมแม่ก็สบายดีเนาะ วังนี้เนาะ เจ้า สบายดีเจ้า สบายดี อาจ๋ารย์เสน่ห์กะหลงกะวังก่อนก็เป๋นมวยนะ ก็น่าจะหายอะวังนี้ เออ ออกรายก๋านวิทยุก็เสียงแหบไปจ้ะนั่นน่ะ เจริญสุข เจริญพรโยมแม่เน่อ เจ้า สาธุ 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 อันนี้ก็เป๋นญาติโยมเปิ้นโทรมาจากจตุรทิศตังสี่ เอามาอู้มาจ๋ากั๋น ต่อไปก็เจริญพรโยมแม่คำมีบ้านแม่โก๋งเนาะ เจ้า นมัสก๋านเจ้าพระอาจ๋ารย์ บ่ได้อู้กั๋นจะหลายวันเนาะ โอ้ ปะกั๋นจะเมินอะไรน้ำเก่านั้นนี่ กฐินกั๋นได้ไป พาแม่แก้วไปย้ายน่ะ นั่นแม่นละ เจ้า อันพระอาจ๋ารย์นะ แม่ขอถามกำนึ่ง อันลูกบ่าวว่าผีโพงมันเกิดจากหยังนี่นะ เออ ผีโพงนี่ เจ้า โอ้ ถ้าเป๋นบ้านเฮานี่มันจะเป๋นแต่อันนี้ปู้นลูก เปิ้นว่ามาเป๋นวิบากกรรมนี่นะ ตังโลกเฮานี่เนาะ มันปาหื้อได้มาปะ ปาหื้อได้มาเป๋นนี่ สมัยเดียวพ่องก็ว่าเป๋นไต้หวันตี้เลี้ยงครูอีโลนะ พ่องก็ว่าคนยะคนยังเฮากำจ้างว่าจะได้เนาะ แต่สมัยแต่ก่อนนี่คนใดเป๋นมันจะ เปิ้นว่าถ้ามันจะสืบหื้อกั๋นนี่ มันจะเอาน้ำลายหื้อกั๋นกิ๋นอีโล แต่เดียวนี่มันอย่างอั้นเนาะ ครับ ว่าเป๋นคนยะคนยัง หลายแม่มันเกิดหยังผีโพงตี้ไหนตี้ไหนก็พูดตี้ถามพระอาจ๋ารย์อีกนะ เออ เจื้อนะพระอาจ๋ารย์เนาะ เออ เจริญพรเน่อ เจ้า เจ้า สาธุ สาธุ ฮัลโหล โยม นี่เจ้า โยมไม่ติด อ้าว ตางปู๊นได้ยินชัดดีเนาะ โยมเนาะ ได้ยินชัด ชัดเจนดี เออ ติดสัญญาณอะ ฝน เจ้า แต่ก็บ่เกยโทรสักเตื้อเนาะ เออ แม่นเนาะ แม่นเนาะ ก็นี่ก็เป๋นเบอร์แปลกเข้ามานี่นี่ ก็เลยหัน นะ แต่ก็บ่เกยโทรจ้ะ เจริญพร เจริญสุขเต๊อะ ตางปู๊นกั๋นนี่เนาะครับเนาะ สบายดี ได้ยินชัดกู้สิ่งกู้อย่างเนาะ เจ้า ตัง สาธุ สาธุเจ้า สาธุ สาธุ อายุมั่นยืนยาว อยู่ดีมีสุขนะโยมแม่เน่อ โทรมาแวะ มาแวะ เป๋นก๋ำลังอกก๋ำลังใจ๋ ดู เดี๋ยวบ่เคยโทร แม่นละ เบอร์แปลก สาธุ อันนี้ก็เป๋นตี้เปิ้นโทร อาจ๋ารย์ เจริญพร แม่นแล้ว ก่ำลังเคยได้ยิน ก่ำลังหันเป๋นเบอร์แปลก เจ้า ไหว้สาเจ้า ครับ เจ้า อ่ะ นะครับ ญาติโยมตังหลาย ต๋อนนี้เวลาก็ค่อนเข้ามาเฟแล้ว ตังปิดตังป๋ายเฟแล้วเน่อ นะ เพราะว่าก็ยังว่านะ วันนี้ก็จะได้ไปงานศพนะ ของตุ๊เจ้าตี้เปิ้นได้มรณะกำเจียรจากพรากพรากจากมนุษย์โลกโลกา จะส่งสการตานคาบวันพูกนี่นะ ก็ยังว่านะ จะไว้คืน จะเอาไปค่อนตังป๋ายเดือน ก็จะมีงานศพหลวงป้อต้านพระครู หลวงปี้ต้านพระครู วัดผาขาวแหมเนาะ ก็เลยส่งสการตานคาบวันพูกนี่ วันนี้ก็นัดกั๋นไปลอนะ หลายผู้หลายต้าน พ่องก็ตั๊กเข้ามาตังในเฟซบุ๊กไลฟ์ พ่องก็ตั๊กเข้ามา โทรศัพท์เข้ามาตัง อู้จ๋ากั๋นตังในวิทยุในสาย แล้วก็ขอไหว้สานะ ต้านพระอาจ๋ารย์เปิ้นก็ตั๊กเข้ามานี่ ต้านอยู่วัดไหนครับ ผมอยู่วัดห้วยแหน เจริญพรโยมแม่ แม่บัวไข่ หลุดไปแหมแล้วนะ สำหรับใผตี้มันสายหลุดก็ขอสุมอกขอสุมา ขออภัยกั๋นตวยเน่อ ก็ยังว่านะ ไหว้สาเน่อครับเน่อ ไหว้สาครับ พ่องก็ตั๊กเข้ามา ได้มาอู้มาจ๋ากั๋นนะ ก็มีหลายผู้หลายต้าน นั้นย้อนล้วนเป๋นญาติโยมนะครับ ตี้เปิ้นเกยโทรเข้ามาตึงใหม่และก็เก่า อันตี้เปิ้นเบอร์แปลกโทรเข้ามาก็มี เน็ตหลุด โอ้ ครับผม ไหว้สานะครับเน่อตุ๊ปี้ ก็ถ้าจะตุ๊เจ้ากั๋นกั๋นนี่นะ วันนี้ก็ได้ตั๊กเข้ามานะ นมัสการเจ้า เจริญพรเน่อ ดีนะ ดับเนี่ยแล้วนี่ เออ แหละ เดี๋ยวก็ออก เดี๋ยวก็ดับ แหละ เออ สัญญาณบ่ค่อยดีก้านี่อัน แม่น วันพูก วันพูกอยู่เก่า วันพูก วันพูกนี่อยู่ อยู่ ไปไหนเก่า พูกอยู่วัด วันพูก วันพูกจะไปหาเจ้าอัน อาจ๋ารย์กาหลง พูกจะไหว้หาเด้อ เจริญพรโยมแม่เน่อ เจ้า สาธุ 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 เจริญพร ป้อสมควร ป้อสมควร ได้ยินทีก่อ ได้ยินอยู่แล้ว ได้ยินอยู่แล้ว เดี๋ยวนี้มีสายเข้าอยู่นะ ได้ยินอยู่อะ แม่นแล้ว มีสายเข้า เสียงวิทยุ เสียงวิทยุสดมาเฟ้เน่อ เฮาป้อสมควร ครับ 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 เจริญพร ครับ ไปครับ ครับ เจริญพรเน่อ หลายผู้หลายต้านตี้เปิ้นได้ตั๊กได้ถามเข้ามา เจริญพร ใผเป๋นใผพ่องหัวเนิ่มเดี๋ยวนี้ ตึงตี้โทรศัพท์เข้ามา แล้วก็ตึงตี้เปิ้นได้ ตั๊กเข้ามาตางเฟซบุ๊กไลฟ์นะครับ นะ สำหรับวันนี้มีพระสงฆ์องค์เจ้าเปิ้นเข้ามาฟังตวย ผมก็จูบางกำอู้ก็ต้องขอใจ๊กำว่าครับ กำว่าผมเนาะ นะ เพราะว่าอย่างว่านะ เพราะเปิ้นมีพระสงฆ์องค์เจ้าเข้ามาตวย ช่วงนี้ตางบ้านเฮาก็เทศกาลกั๋นเนาะ เออ ลอยกระทงก่ำลังแล้ว และอีกอย่างนึ่ง เดี๋ยวนี้ลอยกระทงนี่แล้วแหละ ตางบ้านเฮานี่นะ ต่อไปนี้ นี่ เดือน 3 ออกมานี่ ตางบ้านผมนี่ก็จะมีก๋านตานข้าวใหม่แล้วนะ บางพ่อง โอ้ อย่ามาตานเว้ย เต๊ตานเว้ย ว่าก็บ่เว้ย จะได้บัดนี้ไปผ่อเต๊อะ ของใหม่ไปจะลงแล้ว ของเก่าเอาเข้ามาไว้ ครัวใหม่ก็จะขนลง พ่องก็จะปลูกข้าวโพด พ่องก็จะเยียะสวนหอมแล้วนี่ โอ้ สะปะสะเปด สมัยนี้มันนาสมัยใหม่ย่า ครับ ตุ๊ปี้ แม่นแล้ว ตึงวันนี้นะ ปิดวิทยุแล้วครับ เดี๋ยวนี้ตะกี้มันวิทยุ เพราะว่าแม่ชีปูนออกอะครับ ครับ เออ ท่านอาจารย์ ผมฝันหันบัดนี้นะ ผมฝันหันงูอะ ฝันหันงู ครับ โอ้ จะพูด งูสิงอะ เออ งูสิง โอ้ ครับ งูสิง มันมาหาผม ผมนอนเล่นอยู่ มันมาแหวกหน้า บนหัวผมนั่นครับ เออ สวนนะครับ โอ้ เลข แล้วมันมีปัญหาหยังก่อครับ โอ้ งูสิงแหละ มีหยังอะ อย่า ครับ ครับ เปิ้นว่ามันเป๋นหยัง ฝันหันงูเนี่ยมันเป๋นหยัง นี่ใช่งูสิงแหมกำ เออ งูสิง งูสิง สิงนี่เป๋นสามเหรอ ครับ ครับ มาบนหัวโลเลขร้อยนะนี่ ว่าเล่นได้เนอะ โอ้ มันไม่ว่าจะอั้น มันจะอั้น คือออกอาการแล้ว ออกอาการเลย มันตันไปเลย ว่าเล่นกั๋น ว่าเล่นกั๋น เอาม่วนได้เนี่ย เพราะว่าเป๋นแต๊นะครับ ครับ ของจริงนะครับ เพราะว่า คนรับฝันหันแหละ จิ๋วดำ จิ๋วดำนี่หมานสาวนี่นะ แม่นเนาะ จิ๋วขาวนี่จะหมานเงิน หมานคำเนี่ย เปิ้นว่านะ หมานเงินนี่เนาะ เดี๋ยวจะได้แค่นี้ก่อน คือคนอื่นโทรต่อเด้อ ไว้ ครับ ป้อสมควร อันนี้ก็ป้อสมควร เวียงป่าเป้าโทรมาหากั๋นตลอดเวลานะนี่นะ ก้องว่างก็โทร นะ ก็เจริญพรเป๋นอย่างยิ่ง ครับ ไหว้สาครับตุ๊ปี้ โอ้ แล ครับผม ยังว่านะ ตังผมนี่ก็ได้เยียะปราสาท แป๋งปราสาท ลูกเณรไอ้จะบ่เพียกปู้นนะ พอดีเปิ้นออกรายก๋านไปก่อนหน้านี่ว่าเป๋นตุ๊เจ้าปราสาทว่ะ ปาดโธ่ เปิ้นว่าตี้ขนคิงเฮาปะลุกเงียกๆ หลับต๋าเฮากึ๊ดตวยก็หันไปโฮงบาลสวนปรุงปู้นเนาะ ว่าเฮาตุ๊เจ้าปราสาทว่ะ ตี้แต๊บ่ใจ้ปราสาทอันนั้นก็โล ปราสาทศพส่งสก๋านนี่ ปราสาทเวชยนต์นี่ นะ ก็ยังว่านะเนาะ เฮาก็ยัง ก็จะแป๋งแต๊ ก็บ่ใจ้แป๋งแต๊เก่าอะ นะ บางเตื้อก็ไปต่างหังเปิ้นมาพ่อง เอาหังเปิ้นมาก๊อบ เอามาผสมประสานกั๋นพ่อง คนใดมาหันเฮานี่ก็ตึงว่าเนาะ หยังจะได้ ตังบนเจียงโฮม โอ้ ตังลุ่มเจียงโฮม ตังบนลำปูนก็เยียะ อ่ะ เยียะหมด เยียะกะ เสน่ห์เปิ้นสั่งมาเต๊อะ นี่จะเอาทรงเจียงใหม่หมด เฮาก็ได้ นี่ เอาผสมผสานกั๋นหั้นหน่อยนี่หน่อยก็ได้ แต่ก็ไปยุกไปต๋ามมันนะตุ๊ปี้เนาะ ปราสาท เขาจุบบ่เพียก ปราสาทลึงหลัง ตุ๊ปี้นะ ปราสาทลึงหลัง เนี่ยนะครับ บางเตื้อก็ผสมประสานกั๋นพ่อง นะ เอาละอ่อนมาเยียะ ดู โอ้ สันเตี้ยสลิด ใค่ไปก๊อบปี้หังเปิ้นมา ดู อู้ตึมอาย ไปก๊อบปี้หังเปิ้นมา ใค่เอาอย่างหังเปิ้น เออ เต้า หังเปิ้นกระดาษเข่งติ้งปู้นเนาะ แป๋งมา เต้า เต้า ตัดหังเฮาหิวหยุ่มย่ำ ปาดโธ่ เอียกะ มันจะได้งามอย่างหังเปิ้นได้หัวเนี่ย เอียกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง กู้สิ่งกู้อย่างเนาะ เฮาก็จ้วยกั๋นแป๋ง จ้วยกั๋นอนุรักษ์ฮักษาไว้ ลูกน้องเฮา อาตมาภาพนี่ก็มีอยู่หลายคนนะ ตี้มาเป๋นลูกศิษย์ เฮาจะว่าลูกน้องกำแรก ตึงวันนี้นะ ก็ฮ้องว่าลูกศิษย์ อ่ะ ลูกศิษย์ เตว่าศิษย์ ก็ฮักยิ่งอย่างลูกอย่างเต้าอะเนาะ นะ ฮัก ตึงฮักอย่างลูกอย่างเต้า กู้คู่กู้คนอะ มาจ้วยเหลือกั๋นแป๋งนี่นะ ก็ตังศาลาแห่น้อยก็มี ตึงแม่ญิงป้อจายก็สอนไปหมด นัดกั๋นมา เล่นไปตวยกั๋นนะ ฝึกไปตวยกั๋นนะ กู้คู่กู้คน มันนอน ละอ่อนป้อจายบางคนก็มานอนเพ่ อยู่เพ่ กิ๋นเพ่ มันก็ผูกพันฮักกั๋นอย่างลูกอย่างเต้าเนาะ จ้วยเหลือกั๋นไปจะนะ นะครับ ปี้ฮู้สอง น้องฮู้นึ่ง คนผีสึงฮู้เฟียสี่เฟียห้า คณะกรรมก๋านเปิ้นกิ๋นลาบกิ๋นซ้า ตุ๊เจ้าอย่างข้ากิ๋นก้ามาม่ายำยำ โอ้โห ม่วนไปหั่นนะ เออ อันนี้ใผม่วนนี่ตุ๊ปี้ เป๋นตุ๊ปี้ก็เป๋นฟ้าปี้ เป๋นคนบ้าน มันจะมาแป๋งตวยได้ก่อวะ อะโธ่ นะครับ กั๋วจ๋ำกุมก้าตั๋วมันนะก้า เนี่ยนะครับ อันกู้สิ่งกู้อย่างก็จ้วยกั๋นหอบอุ้มตุ้มเป๊าเนาะตุ๊ปี้นะครับ ก็จ้วย โอ้ เป๋นอัน โอ้ ก็ขอไหว้สาเต๊อะอันนะ เป๋นเหมือนกั๋นเนาะ ก็ยังว่านะครับ มาจ้วยเหลือกั๋น ปี้ฮู้สองน้องฮู้นึ่งนะครับ จ้วยเหลือกั๋นไปหา ตึงวันนี้นะ เอามาแป๋งกั๋นไว้ ก็ยังกับเทศกาลเดี๋ยวปี๋ใหม่เข้ามานี่ ต๋อนนี้ก็ยังว่านะ นะครับ แป๋งจ๊อก แป๋งแจ๊ก แป๋งตุงพ่องนะ แป๋งตุงนี่บางตี้บางครั้งก็ อันตังศรีศาลา ตังในเวียงเปิ้นลงมาแป๋งจ้วยนะครับ มาไปสั่งของเปิ้นมา สั่งของเปิ้นมา เอามา มาฮอดมาฮอย ถ้าคนบ้านต้องก๋าน เฮาก็ไปติดต่อขอซื้อของเปิ้นมาแหมนะ เฮาก็ตึงวันนี้ก็ยังว่านะ มันจะเป๋นก๋านก๊าก๋านขายเนาะ ก็เป๋นก๋านจ้วยเหลือกั๋นนะครับ เออ มาแล้วบ่ลูกเณรอ้าย ก่ำลังเล่าขวัญไปตะกี้นี่ ว่าสดมาจัดเว้ย ก่ำลังได้ยินเฮาว่าก็ก้านะ เปิ้นฮ้องเฮาตุ๊เจ้าปราสาทอี้ลอ ตุ๊เจ้าปราสาทอี้ลอ เปิ้นว่าเล่นเฮา ไหว้สาเน่อ สามเณรเจ้า ตุ๊เจ้าปราสาททอง เออ อี้ยังแควนหน่อย ถ้าว่าทองหายนี่ยุ่งนะ ตุ๊เจ้าปราสาทได้นี่ ปู้นเนาะ เฮาหลับต๋าก็ตึงหันปู้นเนาะ โฮงบาลสวนปรุงปู้นเนาะ เฮาว่าจะนั้นนี่ นะครับ เออ ก็ใก้เทศกาลเดี๋ยวนี้ก็ปี๋ใหม่เนาะ ก็สวดมนต์ข้ามปี๋กู้ปี๋ นี่บ่ได้เยียะกับบ้านเฮาสักเตื้อ นั่น นี่ แม่เปิ้นก็ตั๊กมาบอกนี่ เอาลูกเปิ้นมา เอาลูกเปิ้นมานอนแหมแก๋มมื้อวัดวา ป่วยลูกเปิ้นไปปิ๊กบ้าน ลูกเปิ้นไปบ่สบายนะ เอ้ย วังนี้ไข้ขนาดนัก ต้านพระอาจ๋ารย์เสน่ห์กาหลง เดือนนี้เป๋นสองเตื้อแล้วลูก เป๋นไข้กั๋น เอ้ เฮาก็จัดข้ามอะละ โอ้โห ดีว่าก่ะ สดเอาไปปู้นละ เฮานี่ก็เป๋นเตื้อเดียว หาย แต่วันนี้ก็ยังว่าน่ะ หายก่า อัน มุ่ยก็ไข้อยู่ เสียงแต่ก็ยังบ่ใค่ปิ๊กมาดีเตื้อ เออ ก็เลยบ่อันนี้ดีเตื้อ เสียงก็เลยบ่ใค่มาดีเตื้อนะ แต่ก็ยังว่าน่ะ พอจะอู้จะจ๋ากั๋นได้อยู่ เดี๋ยวแล้วนี่เฮาก็จะแอ่นเข้าไปวัดเจียงมันอยู่นะ พุทโธ่ ทางว่านิมนต์เท่าใด นิมนต์ติ๊กๆ อะ บึดนึ่งวัดนึ่ง บึดนึ่งวัดนึ่ง ไปเตศน์นี่ พุทโธ่ ทางว่าใจ๊เท่าใด ใจ๊ติ๊กๆ เอาจ๋นเฮาปะดองปะผอมหมดนำ เอาจ๋นเฮาปะดองปะผอมหมดนำ ทีนี้ อ๋อ ครับ ตุ๊ปี้ เดี๋ยวนี้ก็ยังว่า ถ้าว่าเฮาเอาต๋ามร้านสังฆภัณฑ์แต๊ๆ ตี้เป๋นจ้อเป๋นตุงนี่ ถ้าว่ามันมีต๋ามร้านสังฆภัณฑ์ อย่างกับในตั๋วอำเภอแจ้ห่มหมู่นี่นี่ มัน เปิ้นก็แป๋งขายครับ แต่ว่ามันฝีมือบ่ใค่เถิง มันบ่ใค่งามเนาะ เหมือนจะมาเจ็บท้องเลย อยากมาเปิงไห้ อันอย่างก็ เจ้าได้กิ๋นกับมาม่ากับต้มยำนี่นะ ปี้ฮู้สอง น้องฮู้นึ่ง คนผีสึงฮู้แผ่สี่แผ่ห้า กรรมก๋านกิ๋นลาบกิ๋นซ้า เออ เออ เจ้ากิ๋นกับต้มมาม่า ตุ๊เจ้าอย่างข้ากิ๋นกับมาม่ายำยำ เนี่ยมันเกินว่า เพราะว่าถ้ามาสั่งเขาแม่ แม่จะต้องชอบนั่นเล่าขวัญลูก อันลูกเณรน่ะ ลูกเณรโทรมาหาอย่างละ โทรมานี่ละนี่ เออ ก็นั่นน่ะกะ เล่าขวัญลูกเณรเนี่ย อีแม่ขอโทรแถมกำด้วย ขอไปรอบสองนะ โอ้ย หนักหัวนี่คนเนี้ย เจ็บท้องเนี่ย อย่างแต่ว่าตลก อย่างแต่ว่านี่ เออ สาธุ สาธุ เออ เนี่ยน่าเป๋นก๋ำลังใจ๋ สาธุเด้อโยมแม่เน้อ โยมแม่ยายแก้ว ครับผม ครับ เออ นั่น เออ ไหว้สาลูกเณรเหย ได้จะได้บอกเบอร์บ่เนาะ ขนาดบอก กระดำได้บอกกับเตี้ยพ่อง ปะโทรมาวุ่นวุ่นแล้ว เนี่ย บางพ่องก็โทรมาหลังไมค์ เออ วันนั้นก็โทรมาตุ๊ อ้าว ก็ฮัลโหลหยังจ๊ะ เอี้ยเนาะ ใค่ได้เสียงประกาศแต๊ จะเอามาออก เปิ้นจะมีงานวัดนี่ จะหื้ออัดหื้อกำได้ก่อ คิดเต้าหื้อว่ามาเลย โอ้ เนี่ย เออ กั๋นได้เนี่ย เอา คิดเต้าเอียกา โอ้ บ่ได้อะ ต้องโอนหื้อกั๋นสักหน้อย เอาอะ เฮาจะอัดหื้อบ่ได้ เฮาตึงบอกตุ๊ อ้าว บอกเลขบัญชีมา เออ บอกเอีย อัดส่งไปปู้นเนาะ อยากเอาไปเปิดหยังว่านะ ก็สดเข้ามาเบอร์ 1 เบอร์ เปิ้นหาเสียงบ้านเฮาเฟ้ นะ เบอร์ 1 เบอร์ 1 สด มันมีห้อง เอา มันมีห้องอันนี้โล วัดห้วยแหนก็แซ่มไกลหนตางเนี่ย เต้า เอียกะ บึดก็เบอร์ 2 บึดก็เบอร์ 1 ก๋ายไปก๋ายมา เสียงติดไปตวยแค่ปู้นโล อ๋อ เสียง ซ้ำเปิ้นออกก้องอัวหลัวซ้ำ เนาะ ออกลำโพงซ้ำ สวัสดีนะครับ นี่น้องตำรวจ อีก ค่ะ ท่านพระอาจารย์เจ้า เจริญพร ได้ยินชัดดีก่อโยมแม่ ชัดเจนดีเจ้า แม่ไข้หัว ตุ๊เจ้ากิ๋นมาม่า มันของกิ๋นตุ๊เจ้า มันน่าดูต่างได้กิ๋นเนาะ มันดูได้สำรับเนาะ แม่นเนาะ วางตี้ตักบาตรเทโวซ้ำให้ เป๋นกระสอบกระสอบปู้น เจ้าแต๊เนาะ นั่นน่ะ ลูกเณรอ้ายเขย แม่โทรว่า อัน เจ้า ตุ๊ปี้เก๋เป๋นตุ๊เจ้าประชาติ เดี๋ยวแม่ว่าแล้วเดี๋ยวเปิ้นจะด่าหัว เจ้าประชาติ เจริญพร เปิ้นว่าอันลูกเณรว่าก็เปิ้นแป๋งภาษาขาใหญ่ ก๋ำลังใจ๋นะ สาธุ สาธุ ตุ๊โยมแม่ อายุมั่นยืนยาวเน่อ อยู่ดีมีสุข เจ้า สาธุ สาธุเจ้า สาธุ ศรัทธาญาติโยมพุทธบริษัทเฮาตังหลายนะ สิได้ออกอากาศ ออกอู้ออกจ๋ากั๋นไปนี่ อันนี้เป๋นของรายก๋าน FM 106.50 นะ วิทยาลัยสงฆ์นครลำปาง รวดตึงเวียงป่าเป้าเรดิโอก้า วันนี้นะ เพราะปอสมควรได้ยินอยู่ แฟนพันธุ์แท้ จะว่าแฟนพันธุ์แท้ก็มีอย่างว่านั้นเน่อ ไปปะหน้ากั๋นปาดโธ่ อันนี้เมียแฟนฟันป๋อมวะเอี้ย เฒ่าๆ ตึงนั้น เออ เนี่ย ศรัทธาตังหลาย ช่วงนี้ก็ใก้ปี๋ใหม่เข้ามานี่แต่น้อยแต่น้อยแล้วเนาะ ปี๋ใหม่เปลี่ยน พ.ศ. นะ เฮาก็ไปสวดมนต์ข้ามปี๋ตวยกั๋นนะ สวดมนต์ข้ามปี๋ นี่ เนี่ย หื้อได้เป๋นมงคลบังเกิดประเสริฐกับต๋นกับตั๋ว สำหรับวันนี้ออกอากาศ นั่น เป๋นโต้ษเป๋นต๋าละ ตุ๊เจ้าประสาททอง เสียแม่ศรีกูลโทรมาบอกกั๋นนี่ ลูกเณรอ้าย ไปไล่โทรนัดคนเฒ่าแล้วเนี่ย บอกว่าหื้อตั๊กว่า แม่ศรีกูลว่าลูกเณรอ้าย หื้อแม่ว่า ตุ๊เจ้าเก๋ ตุ๊เจ้าประสาท โอ้ แม่บ่ว่าเหรอ กั๋วเปิ้นว่าหื้อ ก็เปิ้นด่าหัว ลูกขนาดบ่ว่านะ เฮาบ่ฮู้ เฮาบ่ฮู้ เปิ้นว่าเฮาเป๋นตุ๊เจ้าประสาทเอียกะ เนี่ย ศรัทธาตังหลาย ต่อไปนี้เนาะ กะ วันนี้ก็จะขอออกก่อนเวลาหื้อสักหน้อย เพราะอาตมาภาพก็จะเดินตางไปวัดเจียงมันแหมอยู่นะ ไปค่ำคืนนี้ก็จะ เปิ้นมีงานศพตุ๊เจ้า จะส่งสก๋านตานขาบตุ๊เจ้านะ เปิ้นก็ป๋งหน้าตี้หื้อเฮานะ เป๋นผู้แสดงเสียงรสธรรมเตสนา เพราะคืนนี้คณะสงฆ์เป๋นเจ้าภาพ ส่วนจะนั้นเน่อนะ ศรัทธาพุทธบริษัท คนฟังเฮา พร้อมกับพระสงฆ์องค์เจ้ามหาเถระสังฆะ จุ๊ต๋นจุ๊องค์นะครับ สำหรับข้าผมเอง พระอนุพล มุนิวังโส ขอยกมือไหว้ไปมือสา มาต๋ามตี้ได้อักและออกรายก๋าน เฟซบุ๊กไลฟ์ ตี้ได้หันหน้า ตี้ได้หันต๋ากั๋นวันนี้จะเป๋นได้ไหว้นะครับ กู้คู่กู้คน กู้ต๋นกู้องค์อะนะ ก็ขอฝากนะ อันไหว้สานะครับ จุ๊ต๋นจุ๊องค์ อันอยู่จุ๊แห่งจุ๊ตี้ ต่างตี้ต่างถิ่นกั๋นนะครับ อันใดดี เอาก็จ้วยกั๋นนะครับ สืบสานเอาไว้ แล้วก็ขอนะครับ เจริญพรตังอันแฟนรายก๋านกู้คู่กู้คนตี้เปิ้นได้ฟังเข้ามาเนาะ บ่ว่าจะเป๋น FM 106.50 วิทยาลัยสงฆ์นครลำปาง เวียงป่าเป้าเรดิโอนะ แล้วก็แฟน FC นะครับ FC ตังคลื่นวิทยุฝายหินนะครับ วัดฝายหินเปิ้นตวย จุคู่จุคนตึงคลื่นสีขาวนะครับ ตี้ได้ร่วมกั๋นฟังรายก๋านวิทยุ แล้วก็โทรมาอู้ โทรมาจ๋า เฮามาตั๊กทาย อู้จ๋าปราศรัยกั๋นได้เอาม่วนนะครับ ต๋อนนี้ไปเฮาก็จะได้ฟังของอาจ๋ารย์เสน่ห์กาหลงนะครับ วันนี้เปิ้นอาจจะบ่ได้ไปอะ นะครับ ไปสวดอภิธรรมตุ๊เจ้า อาตมาภาพตั๋วผมเองก็จะเป๋นหน้าตี้ฮับหน้าตี้ เป๋นตั๋วแทนตำบลแม่สุกไปในค่ำของคืนนี้นะครับ ก็ขอบุญ ขอกุศลนะครับ ขอออกก่อนเวลาไปหน่อยนึ่งวันนี้นะครับ ก็ขอบุญ ขอกุศล จงได้ฮักสมฮักษา ปกปักดูแล ผ่อเฝ้า เตวบุตรฮักษา เตวดาผ่อเฝ้า จิ่มเจ้าเก๊าเงามูลศรัทธา หื้ออยู่ดีมีสุข อยู่เย็นเป๋นสุข วุฒิจ๋ำเริญ จุ่มเนื้อเย็นใจ๋ อยู่ห่างจากภัย อยู่ไก๋จากเวร หื้อเว้นหนีเหียจากบาป มีอานุภาพผาบเป้ ชนะข้าศึกศัตรู บุญก้ำบุญจูนี่จังตวงเตี้ยงแต๊หลีๆ ก็มีโดยประการฉะนี้ ขอจบก๋านบรรยายในแลงนี้นะครับเน่อ